హాయ్ ఫ్రెండ్స్, నేను మీ ఏజే. ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ ఛానల్ ఫర్ మోర్ వీడియోస్. ఈరోజు వీడియోలో అయితే వాటిలో షార్ట్కట్ కీ యూజ్ చేసి బట్ ఒక సింబల్ ఎలా వస్తుందో చూద్దాం. దానికోసం అయితే ఇక్కడ షార్ట్కట్ కీ వచ్చేసి 1F426 Alt X క్లిక్ చేస్తే మీకైతే బడ్ యొక్క ఇమేజ్ అయితే రావడం జరుగుతుంది. మళ్ళీ ఒకసారి చేద్దాం ఫ్రెండ్స్. 1F426 Alt X ఇది బడ్ యొక్క షార్ట్కట్ కీ. మీకు కానీ వర్డ్లో బడ్ యొక్క సింబల్ కావాలనుకున్నప్పుడు ఈ షార్ట్కట్ కీ అయితే యూజ్ చేస్తే మీకైతే బడ్ సింబల్ వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.